남편과 동행해 주시는 주님, 늘 주님의 사랑에 감사를 드립니다. 주님, 남편의 피로를 때에 따라 부족하지 않게 채워주소서. 머리털까지 새신봐야 되시는 주님의 손길을 남편이 느끼며 평안한 마음으로 주어진 일을 감당할 수 있도록 도와주시기를 기도합니다. 주님, 저는 남편의 훌륭한 돕는 배필이 되기를 원합니다. 남편이 미처 보지 못한 것을 제가 보고 알려줄 수 있는 선명한 눈을 주시고 챙기지 못한 것이 있다면 세심하게 도와줄 손과 발이 되게 하소서. 남편이 온전히 주님을 의지하여 도움이 필요할 때 가장 먼저 주님 앞에 무릎 꿇는 아들 되게 하소서. 사람의 힘을 빌기 전에 하나님의 인도하심에 귀를 기울이는 남편이 되게 하소서. 예수님의 이름으로 기도합니다. 아멘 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 아멘